บายดีพี่น้องเอ้ย เอา ทีมงานเพิ่นก็ลุยกลางแดด ถ่ายจานจนยอมใจ ทีมช่างเพิ่นทำละเอียดนะท่าน ก่อนที่จะเอาทรายลงเพิ่นก็จะเอาไอ้นี่มาซะก่อน นี่ทุกท่าน เพิ่นฉาบแข็งซะก่อน สังเกตดูว่าเพิ่นจะฉาบแบบเพื่อให้มันแข็งเฉยๆ ไม่ได้ให้สวย ฉาบด้านใน ก่อนที่จะเอาทรายลงนะฮะ ก่อนที่จะเอาทรายลงฉาบ โอ้ 16 นาฬิกาแล้วยังแรงอยู่เนาะ แดดนี่เนาะ ตอนนี้แดดยังแรง ร้อนระอุ นี่เพิ่นก็ผสมปูนเพิ่มอีก ส่วนทางนี้ก็เททรายนะท่าน ใส่ตรงขั้นบันไดนะ เอาทรายใส่ขั้นบันได ก่อนที่จะเอาทรายใส่เพิ่นฉาบซะก่อนนะ เพื่อความแข็งนะท่าน เพิ่นฉาบซะก่อนเพื่อความแข็ง ฉาบแบบให้มันแข็งเฉยๆ ไม่ได้สวย เพราะมันอยู่ข้างล่างไม่มีใครเห็นอยู่แล้วล่ะ ประมาณนี้ นี่เป็นสูตร เป็นสูตร ผมก็สิจำไว้เผื่อได้มีโอกาสทำบันได ส่วนใหญ่บันไดผมก็จะเป็นบันไดเหล็กนะท่าน ที่เคยทำ ยังไม่เคยทำบันไดแบบนี้ แดดร้อนเหลือเกิน ทีมงานช่างจอด จอดอย่างไร จอดระดับเลยบ่ จอดสายจร อ๋อ จอดสายจร เห็นได้ข่าวว่าพรุ่งนี้จะบ่ได้มาเนาะ จะไปหม่องอื่น แต่ว่าอันผู้มาเฮ็ดอยู่นี่ก็เฮ็ด ทีมงานก็ทำอยู่ตรงนี้ แต่ว่าช่างจอดก็สิไปหม่องอื่น ไปบ้านใดนะ บ้านคำยาง บ้านคำยาง ตำบลดงเหนือ อำเภอบ้านม่วง อำเภอบ้านม่วง จังหวัดสกลนครบ่ จังหวัดสกลนคร อยู่แถวๆ ใด วานอนพุ้นบ่ เลยวานอน เลยวานอนไปอีก เลยวานอนไปอีก เลยอันห้วยน้ำเที่ยงยังไปอีกเด้เนาะ พุ้นละ ลงหม้อทองไอ้แถวหยัง ไอ้อำเภอหยัง ไอ้ แต่มองไอ้แม่นเลยตลาดพุ้นไปอีกบ่ เลยดิ เลยตลาดพุ้นไปอีก เข้าเขตไอ้ต่อบึงกาฬ โอ้ เลยตลาดพุ้นไปไกลอีก เขตบ้านคำยางนี่สุดเขต เขตตำบล เขตบ้านม่วง เขตอำเภอบ้านม่วงต่อกับไอ้ โอ้ ไกลตัวนี่ ไปมื้อ เฉพาะขี่รถก็แม่นชั่วโมง 2 ชั่วโมงแล้วบ่ 150 กิโล เกือบครึ่งมื้อแล้วไป โอ้ย พี่น้องเอ้ย 150 โลก็ไกลเติบอยู่เด้ แต่วานอนหันไปก่อน ก่อนไปหอ วานอน อันนี้พรุ่งนี้จะไปทำอะไรนี่ช่างนี่ หอระฆัง หอระฆัง ทีมงานบางส่วนก็ไปเฮ็ดอยู่พุ้น บางส่วนก็ทำอยู่นี่ก็ทำไป ทีมงานเพิ่นทำงานหลายที่นะทุกท่าน ทีมงานช่างจอด พรุ่งนี้จะไปพุ้นแหละ เลยวานอนพุ้นแหละ เลยหม่องที่ผมเคยอยู่พุ้นแหละ พี่น้องเอ้ย ห่างจากห้วยน้ำเที่ยงไปอีกจักหน่อย ประมาณ 40 โลพุ้นแหละเนาะ เลยวานอนแล้วก็ไปทางไอ้ ไปทางนี่แหละ ไปทางบ้านไอ้ ไปทางไอ้หยัง ตำบลหยังไอ้เนี่ย กุดเรือคำ ไปทางกุดเรือคำ เออ กุดเรือคำ เลยออกไปจากกุดเรือคำประมาณจักกิโลวะ บ้านอะไร 20 แม่นๆ เฮ้ย บ่แม่น 20 นะ เลยตลาดสดพุ้นไปอีก พุ้นเลยคำไปอีก 30 กิโล ฮอดอำเภอบ้านม่วง เออ จากอำเภอบ้านม่วงไปอีก 21 กิโลอีก โอ้ย ไปไกลหม่องนั้น ผมบ่เคยไปเลย ผมเคยไปสุดหลายสุดเลย แค่หม่องตลาดนะ หม่องตลาดสดนะ โอ้ย เฉพาะขี่รถก็ครึ่งมื้อแล้ว ครึ่งมื้อแล้ว มันทางมันน้อยทางนั้น ถ้าไปเจอหกล้อ 10 ล้อนี่แล้วเลย เออ คันเจ้าขี่ไปแล้วเจอ 10 ล้อ ข้างหน้าก็มีรถสวนอยู่ตลอดแล้วเลย คือรถอ้อยครับ ก็มีหลายนี่จบเลย สิแซงก็แซงบ่ได้ ตามดากพุ้นละ 20 กว่านาทีอยู่แหละ เลยพุ้นเลยคำไปเลย พุ้นเลยคำไปจะมีนาเกลือได้เลย พุ้นเลยคำ เออ เลยกุดเลยคำแล้วก็นาเกลือตรงนั้นน่ะ ผ่านนาเกลือไปอีก ผ่านนาเกลือไปอีก ผ่านนาเกลือไปไกลเติบ ไปไกลอีก โอ้ กิโลพุ้น ตรงมาทางนี้ บ่ได้ไปทางพุ้นเนาะ บ่ได้ไปอัน เข้าอันนั้นเนาะ บ้านที่ ห้วยน้ำเที่ยง บ่ได้ไปแจ้พุ้นเนาะ บ่ได้ไปเส้นนั้น ไปเส้นอันนาเกลือนี่ โอ้ ตรงไปพี้ เส้นนาเกลือแล้วก็ไปตรงนั้น เออ ไปข้างบนเลย นี่คือทางอัปเดตล่าสุด ทีมงานก็ทำลงทรายแล้วพี่น้องเอ้ย เออ โอ้ นี่ผมยังไม่ได้ซื้อเลย ว่าจะซื้อนี่ ดิ่งนี่พี่น้องเอ้ย ดิ่งประดิษฐ์เอาของผม ดิ่งนี่ เดี๋ยวสักวันจะซื้อเก็บไว้อยู่ เวลาจะใช้งานมันไม่มีพี่น้องเอ้ย ดิ่งนี่ ส่วนทางนี้ก็ฉาบ อย่างที่ผมบอกแหละ เวลาฉาบนี่ก็จะไม่ได้ฉาบให้มันสวย ฉาบให้มันแข็งซื่อๆ นะครับ เพราะว่ามันอยู่ข้างล่างมันจะได้ไม่เปื่อยง่าย พี่น้องเอ้ย ความหมายของเขานะ คือเขาอยากให้มันแข็งแรงนะ ละเอียดทุกขั้นตอนนะ ไม่ใช่ว่าก่อแล้วก็เททรายเลย เพิ่นฉาบไว้อยู่ เพื่อให้มันแข็งแรง ฉาบทั้งฝั่งนี้แล้วก็ฝั่งพี้ เออ เอา เพื่อความแข็งแรงคงทน ฉาบเอาไว้ ฉาบฝั่งนี้เสร็จเพิ่นก็สิเททรายลงคือกัน งานละเอียด นี่เพิ่นเอาทรายลงแล้ว เอ้า แดดสุดยอดเลย ถ้าบ่ฉาบแล้ว เอาไปลงทราย ถ้าเอาบ่ฉาบนะ ไปลงทรายเลยนี่ นานๆ ไปไอ้ตัวบล็อกเนี่ยมันจะเสื่อมสภาพ มันจะเป็นปุ๋ย มันสิทะลุ มันสิทะลุ นานๆ ไปเนาะ 10 20 30 ปีนะ อันนี้คือเอาไว้ในระยะยาวนะท่าน ภายใน 2-3 ปีเนี่ยมันบ่ได้มีปัญหาดอก แต่ว่าในระยะยาวเนาะ เออ ในระยะยาวมันจะได้ใช้งานได้ยาวๆ นะท่าน เผื่อไว้ตรงนั้น ทำแล้วก็บ่อยากให้มันพังไว เฮ็ดให้มันอยู่ดนๆ โอ้ สุดยอดเลย ตอนนี้ 16 นาฬิกาแล้วนะท่าน เบิ่งแดด 16 นาฬิกา พี่น้องเอ้ย บ่กล้าหัดอยู่ออกแดดเลย บายเบิ่งเหล็กนี่กันนะ เอิดเหล็ก เอาไข่มาตอกใส่นี่สุก ไข่นี่ เออ มือนี่จับบ่ได้ในมือเปล่านี่ตอนนี้นะ มือเปล่านี่จับนี่ย่านพองเลยแหละนี่ อ๋อ ครับ โอเค ทุกท่าน อัปเดตล่าสุดนะฮะ งานก็เดินอย่างรวดเร็ว แดดร้อนก็ไม่พักนะ ถ้าสมมุติว่าผมเฮ็ดนี่ ส่ำนี่น่าสิเฮ็ดแบบแล้วพอดี สมมุตินะ กำลังเฮ็ดแบบอยู่ส่ำนี่นะ อ้ แต่ผมทำไม่ได้หรอกท่าน เพราะว่ามันไม่มีความรู้ทางนี้เลย แต่ว่าเฮ็ดเฮือนนี่ก็คือสิสู้ได้อยู่ดอก ถ้าเฮ็ดเฮือนโมเดิร์นนี่ก็คือสิบ่ยอมไผคือกันล่ะ เออ แต่ว่าเฮ็ดอันนี้นี่ยอมแพ้นะ บ่มีความรู้อีหลี แล้วผมมีงาน เออ จั่งพอได้งานเฮ็ดเลาะๆ นี่ครับ เออ เอา เพราะว่าส่วนมากอะ มีแต่ไกลบ่ ไปแต่ทางไกล ทางใกล้ๆ นี่ก็พอได้เฮ็ดอยู่ พอได้ แต่ว่ามันมีงานในวัดในหยัง เออ ต้องได้เฮ็ด เพราะว่าส่วนมากเขาบ่เฮ็ดกัน ส่วนหลายในวัดในวาบ่ค่อยมีไผเฮ็ด เขาเฮ็ดแนวคันหยังไปซั่นน่ะ แถวนี้มันบ่ค่อยมีช่าง เออ มันเลยพอได้งาน เออ เพิ่นส่วนหลายเพิ่นก็ในวัดในวานะพี่น้อง เพิ่นก็เฮ็ดโบสถ์เฮ็ดวิหารหยังไปนะ ส่วนหลายคนก็บ่ค่อยได้มีไผเฮ็ด ส่วนใหญ่ก็เป็นช่างก็จะเป็นช่างบ้านช่างไม้ช่างหยังทั่วไป ช่างเฉพาะพวกนี้เนี่ยบ่ค่อยมี หายาก เออ เอา